네, 여러분 안녕하세요. 유신TV의 유신입니다. 오늘은 모두 없이 PC 구독 가능하고 전 PC1로 하고요. 모두 없이 선풍기 만들기입니다. 이거는 이번 영상은 여러분께 너무 화나게 할 수도 있는 영상이 될 것 같습니다. 그럼 일단은 진짜 간단해요. 이거가 이번에 3개까지 밖에 안 되고요. 이거는 천장에 닿는 선풍기고요. 이건 집을 대충 만들어 볼게요. 자, 이렇게 하고 그리고 내가 살 집이니까 열심히 쓰자. 자, 4월 16일, 아니 4월 17일, 4월 18일, 4월 19일까지는 제가 영상을 못 올릴 수도 있는데 양해 부탁드립니다. 대충 만들자. 쓱. 하고 하나, 둘, 셋, 넷. 자, 여기에 팻말들을 만나왔고요. 나 여기 네. 여기에 와우, 멋있죠? 이렇게 해주면 강아지 집까지 완성입니다. 이번이 어디니? 이건 첫 번째, 그래. 한 개가 부족하네요. 자, 마지막 한 개는 바로 이 울타리. 일단 이걸 집으로 옮길 거예요. 지금 이거는 밖에다가 하고 집에 자리가 없어서 집을 잘못 지었어요. 여기 만약 천장이면 이렇게 하고 몬스터 생성기에서 그다음에 이
누가 봐도 샌드백 만들기 끝. 자, 샌드백이 아니고요. 샌드백 아닙니다. 이것은 펌핑기. 오케이. 신기한 것 같아. 이거 집에다 해야겠다. 이번 주 그래. 이번 주부터 스파이스 영상 역시 남자는 핫핑크죠, 그쵸? 자, 선풍기 완성. 집에 들어가면 얘가 나 때릴 것 같은데? 자, 한번 게임으로 풀어보도록 하겠습니다. 그리고 강아지 시야에서는 색깔이 아시나요? 자, 어쨌든 오늘 영상 소희랑 같이 마지막 이걸 찍어보겠습니다. 자, 오늘 영상 여기까지. 구독하지 말고 꾹 눌러주세요. 안녕. 자.